ถึงมันสิบ่มีปาก แต่ว่ามันก็บอกอิหยังได้มาก กับพวกเฮาทุกๆคนได้ แต่ว่าข้อความนี้ คนมีธรรมเท่านั้นจึงจะเข้าใจนะ คนมีธรรมคือคนมีความจริง คนถึงความจริง คนถึงทุกข์ คนถึงสมุทัย คนถึงนิโรธ คนถึงมรรค หรือเข้าใจ ก็คือเอาธรรมจับ เอาธรรมเปรียบ เอาธรรมเทียบ เอาอนิจจัง เอาทุกขัง เอาอนัตตาเปรียบ นั่นแหละ มันจั่งสิรู้ผิดชอบชั่วดีผิดถูกแยกแยะออกได้นะ เวลามันสิบอกการกระทำของคน แต่ว่าในการกระทำของคน ถ้าคนบ่มีธรรม ยังมี บ่มีธรรมเป็นเครื่องแยกแยะนั่นแหละ บ่มีสัมมาทิฏฐิ หมู่นี้ล่ะ บ่มีความเห็นถูกต้องตามความเป็นจริง แล้วมันก็สิไปมีความพอใจในการกระทำของคนผู้ใดผู้หนึ่งที่พอใจ หรือที่มีอคติ อคติลำเอียงเพราะเป็นญาติ ลำเอียงเพราะเป็นเพื่อน ลำเอียงเพราะเห็นแก่ประโยชน์รายได้ของตน สิ่งเหล่านี้เรียกว่าอคติหรือลำเอียง แต่ว่าถ้าคนเข้าใจธรรมะ เข้าใจความจริง ทุกข์สมุทัยต่างๆ เข้าใจอนิจจัง ทุกขัง อนัตตา เข้าใจแยกแยะ เข้าใจอันใดควร อันใดบ่ควร จึงจะแยกได้ในตัวบุคคลนั้นๆ เวลามันก็ผ่านมาเรื่อย คนเฮา ความคิด ความรู้สึก มันบอกกันบ่ได้ แม่นบอกมันก็เป็นแค่นั้นแหละ เพราะว่ามันบ่ทันได้เป็นการยืนยันความจริง หรือมันบ่ทันได้ถึงเหตุการณ์ คนเห็นแก่ตัวทีแรกอาจจะดูดี อาจจะเหมือนกับเห็นแก่ตัว แต่ว่าเมื่อมีผลประโยชน์รายได้เกิดขึ้นเมื่อไหร่ คนผู้นั้นสิแสดงความจริงออกมาในความเห็นแก่ตัว กอบโกย กลั่นแกล้ง ทำร้าย เพื่อให้ได้มาสิ่งที่ตัวเองตั้งใจเอาไว้ นั่นแหละ อัตตาตัวตน ความเป็นจริง ตัวตนของคนผู้นั้นสิถูกแสดงออกมา ในความรังเกียจ ในความเห็นแก่ตัว ในความหลายๆอย่างที่วางบ่ได้ ที่ยังเอาแต่ใจ ที่บ่เห็นโลกนี่เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา เวลา นั่นก็จั่งว่า เวลานี่สิเป็นเครื่องพิสูจน์ต่างๆของใจคน ระยะทางก็พิสูจน์กำลังของม้า แต่ว่าเวลาพิสูจน์ใจคน มันสิแสดงออกมาทางกระทำ เป็นรูปธรรมต่างๆ ให้เฮาเห็นเอง นั่นแหละ เพิ่นจึงว่าบ่ให้เชื่อ บ่ให้เชื่ออิหยังง่ายๆ จากการได้ยินได้ฟังสืบต่อกันมา ฉะนั้น คนที่ดีหรือคนที่เลว เขาสิรักษาระยะ คนดีนี่ หรือคนทำดีนี่ เขาบ่ได้ว่าเขาทำดี แต่ว่าเป็นการกระทำโดยปกติของเขา มีอันหยัง มีแนวนั้นแนวนี้ มีสิ่งของใดๆ พอสิช่วยเหลือแบ่งปันได้ แบ่งปันไปธรรมดา แบ่งปันแล้วแล้วไป แล้วไป บ่เคยเว้าทวงบุญคุณ เวลาเหตุการณ์คับขันจั่งซี้ก็เอาตัวเองเข้าแลก เอาตัวเองเข้าปกป้อง นี่ คนดีสิเป็นปกติของเขา เวลามีผลประโยชน์รายได้ ก็บ่มีส่วนในผลประโยชน์รายได้ใดๆ มีแต่อยากให้ผู้อื่นได้ นี่คือคนดี แต่ว่าเป็นปกติของคนดี บ่คือคนเลวเด้ คนเลว ความรู้สึกที่ฝังไว้ในจิตใจนมนานมา 5 ปี 10 ปี 20 ปี บ่ทันแสดง สักวันหนึ่งมันจะแสดงออกมา นั่นคือความจริงของเขา เวลามันมีผลประโยชน์รายได้ปุ๊บ แสดงความโลภออกมา แสดงความโกรธเกรี้ยว ข่มเหง บังคับ หรือคำเว้ากระแทกแดกดัน เพื่อให้ได้สิ่งนั้นๆ ที่เขาฝังไว้ในใจออกมา นั่นแหละ เวลาจึงเป็นเครื่องพิสูจน์ จักฮู้อุปนิสัยของกันและกัน ก็อาศัยการอยู่ร่วมกันนานๆ การคบกันนานๆ อย่าเพิ่งตัดสินยืนยันใดๆ ว่าไผดีหรือบ่ดี นานเท่าไหร่ นานเท่าตายนั่นแหละ เพิ่นละ คนตายมันกลับคืนมาเว้าบ่ได้ คนตายมันกลับคืนมาทำอันใดอันอื่นอีกบ่ได้ เหลือไว้แต่เพียงการกระทำฝากไว้ให้คิด เหลือแต่เพียงการกระทำหรือผลงาน ผลงานที่เฮ็ดสร้างไว้ คนดี ผลงาน หรือความดีนี่ บ่แม่นปากเว้าเด้ บอกอยู่เรื่อยๆ เฮาบอกอยู่เรื่อยๆ ว่าความดีของคนน่ะบ่แม่นเว้าเอา ตาก็ต้องเห็นได้ ปากก็ต้องกินได้ นอนได้ อยู่ได้ ใช้ได้ นั่นแหละ เครื่องยืนยันความดี รูปธรรม รูปธรรม พวกเฮาบ่เข้าใจ บ้านหลังนี้นอนได้ กุฏิหลังนี้นอนได้ น้ำนี้กินได้ อาบได้ เวลาความเร่งด่วนเจ็บไข้ได้ป่วย ไปดูแลรักษากันได้ เอารถไปส่งได้ นี่ความดี บ่แม่นปากเว้าอวดอ้างว่าเจ้าของดี แต่ว่าบ่มีผลงานที่จับต้องบ่ได้ นั่นแหละ แต่บ่แปล บ่เว้าแบบนี้ชัดเจน บ่เข้าใจ คนซุมื้อบ่เข้าใจ ว่าความเห็นแก่ตัวบังไว้ของไผของมัน คนที่มีจิตใจเป็นกลาง จึงจะสามารถบอกชั่วและดี ผิดและถูก ควรบ่ควรได้ แต่คนที่จิตบ่เป็นกลาง บอกชั่วดีผิดถูกบ่ได้ เพราะมันสิคุย มันสิเว้า บอกไปตามความเห็นของมันเอง ตามความเห็นแก่ตัว ตามอคติ นั่นแหละ จึงบอกว่าคนดี เขาก็เป็นปกติของเขา มักซ่อยเหลือ มักแบ่งปัน เวลามีเรื่องเว้าพื้นกัน นินทากาเลกัน จั่งซี้ คนดีมักสิยกตัวอย่างที่ดีๆ ในอดีตมั่ง ในต่างๆ มั่ง มาเพื่อสิให้เกิดความประสานสมานมิตรซึ่งกันและกันนะ นั่นคือนิสัยของคนดีที่ดีตลอดไป บ่เหมือนคนที่แกล้งทำดี แกล้งทำดี ส่วนมากก็อยากยกตนเป็นคนสำคัญ อยากยกตนเป็นคนสำคัญ สิเว้าอวดอ้างว่าเจ้าของสร้างนั่นเฮ็ดนี่ ซึ่งสิสร้างจริงแต่ว่าน้อยนิดนึง ว่าเฮ็ดกุฏิจักหลังหนึ่งเนี่ย เว้าอยู่บ่แล้ว ว่าสร้างทั้งโลก นั่นแหละคือคนยกตนเป็นคนสำคัญ อันนั้นก็เฮ็ด อันนี้ก็เฮ็ดนะ มันสิเว้าอ้างเด้ คนบ่ดี อันนั้นจักว่าล่ะ คนดีเขาบ่เว้าอ้าง เดี๋ยวเขาเฮ็ดไปเลย แล้วไปเลย นั่นแหละ ว่าสิ่งที่เฮ็ดให้คนเคารพนับถือกันด้วยความจริงใจก็คือ กระทำดีต่อกันไว้โดยไม่หวังสิ่งใดตอบแทน สร้างผลงานฝากฝีมือเอาไว้ เฮ็ดไปจนตายนะ เวลาตายไปแล้วเขาก็เว้าถึงตรงดีนั่นแหละ ส่วนคนเลวก็มีแต่เว้าเอา เขาก็สิเว้ามาเปรียบเทียบ อย่าคือผู้นั้นหลาย ผู้นี้หลาย เพื่อระงับเหตุการณ์ต่างๆ คนเลวเว้าเอา ยกตนเป็นคนสำคัญ เฮ็ดหนักคัก มือแตกตีนแตก อดอยาก โอ้ย บ่มี ไปเด้ นั่นละเลว จักว่า แล้วสิไปเว้าบอกเขาเฮ็ดหยังนะ แต่ว่าความเป็นจริงแล้วคนน่ะส่วนมาก พวกเฮานี่เข้าใจเอาเองว่า ย้านแต่คนว่าเจ้าของดีกับบ่ดี เข้าใจบ่ ย้านคนว่าเจ้าของบ่ดี เฮ็ดอิหยังก็ย้านแต่ผิดใจ ผิดใจอันโดยส่วนมาก ย้าน ที่จริงแล้วคือย้านแต่คนว่าเจ้าของบ่ดี ที่จริงแล้วคนบ่สนใจกันดอก เจ้าของคิดเอาเอง นั่นแหละ ถ้าวางจิตเป็นกลาง การกระทำใดๆ ก็ตาม มัน คนดีเขาวางจิตเป็นกลาง เขาเฮ็ดไปเลย เขาบ่ได้ย้านว่าผู้นั้นสิว่ากูบ่ดีแบบนั้น ย้านผิดใจคนเด้ เฮ็ดไปเลย ผลงานสิปรากฏดอก เมื่อกาลเวลาผ่านไปเลย ส่วนคนบ่ดีนี่เดี๋ยวนี้ มามั่งบ่มามั่ง เฮ็ดมั่งบ่เฮ็ดมั่ง หลายอย่าง เทิงตำหนิติเตือนผู้นั้นผู้นี้ จั่งซั้นจั่งซี้ เว้ายกตนเป็นคนสำคัญขึ้นมาเด้บาดนี้ อวดอ้างความนั้นความนี้เด้ นั่นแหละ มันยังเป็นอคติ มันเป็นบ่ดี จึงบอกว่าเวลามันบ่มีปากดอก แต่ว่ามันสิบอกอิหยังมาก เกินกว่าเฮาคิดอีก โดยเฉพาะความจริงของคนนั้นๆ นี่แหละ เฮาบ่ได้สนใจว่าไผสิว่าดีหรือว่าบ่ดี เฮ็ดไปเลย เฮ็ดไปจนตายนั่นแหละ ส่วนคนบ่ดี สิเว้าแต่ว่าเจ้าของดี อันนั้นก็เฮ็ด อันนี้ก็มี จั่งซั้นจั่งซี้นะ สิเป็นลักษณะนั้น จึงว่าเฮ็ดไปเถอะ ดีบ่ดีมันก็ตายแม่งเบิดนั่นแหละ ไผก็ดี เห็นบ่ล่ะ สุดท้ายมันสิมีอิหยัง เหลือแต่กองกระดูกเถ้าถ่าน ฝากไว้ในโลกาแหละ จั่งซั้น ตายแล้วบ่แม่นแล้วเด้ คนที่ปล่อยได้จริงๆ ก็แล้วไปจริง อันนี้ คนที่ปล่อยวางจิตเป็นกลางได้จริงๆ ก็นิพพาน บ่มีตัณหา บ่มีอุปาทาน ให้กลับมาแก้ไขในอดีตของตนอีกเด้ เพราะเขาหลุดพ้นไปแล้ว บ่มีเรื่องต้องมาแสวงหาได้อีก ส่วนคนบ่ดีจริง มันก็ค้างคาการงานไว้ล่ะ อันนั้นบ่แล้ว อันนี้บ่แล้ว หลายๆ อย่างที่พวกเฮาฟังแล้วก็รวบรวมมาเอาเองนั่นแหละ นั่นแหละ การเบิ่งคนกะ ที่จริงเฮาบ่เบิ่งไผดอก กาลเวลามันสิบอกเองดอก นะ บัดนี้เฮา ถ้าเฮาสิเบิ่งตนเฮานี่หมกมุ่นอยู่กับการสร้างประโยชน์โลด หมกมุ่น คิดค้นหาแต่แนวอันใดมันดี อันใดมันเป็นประโยชน์ต่อคนและสัตว์ เฮ็ดอย่างเดียว บ่ได้สนใจว่าไผสิว่าดีหรือบ่ดี นั่นแหละ ส่วนคนบ่ดีมันสิไปยากผลงานเองดอก อันนั้นก็กู อันนี้ก็กู ถ้าบ่มีกู บ่เป็นจั่งซี้เด้ เขาสิไปแย่งผลงานดอก แต่ว่าแย่งจั่งใดมันก็บ่ได้ดอก ความจริงมันก็มีอยู่ในใจของแต่ละคนนะ นั่นแหละ ให้ทุกคนคิดเบิ่งโลด บ่ต้องย้าน ตราบใดที่เฮาบ่ได้ทำลายให้ผู้ใดเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทำไปเถอะ ความดี เฮ็ดไป บ่ต้องไปเกรงใจคนเลวดอก คนเฮาส่วนมาก คนเลวๆ เว้าอันเดียวหนึ่ง โอ้ย เฮ็ดนำคือหยัง อันบ่เฮ็ดนำแม่งเลย เตะปากไปโลด เฮาเฮ็ดไปเลย บ่ได้สนใจ เตะปากไปเลย เหยียบปากไปเลย มึงเป็นไผ ก็ซ่างอีแม่มึง เพราะว่าคนจั่งซั้นน่ะ บ่สร้างความดี แต่ว่าอยากแย่งความดี อยากบ่ล่ะ อยากแย่ง อยากมีชื่อเสียง อยากเก่งว่าเป็นไดกูปราบได้เด้ ความหมายเขา คืออยากอวดเก่งเด้ ว่าอวดเก่งก็อวดเก่งว่าความดี จั่งซั้นแหละ คือเฮาเห็นอยู่ซุมื้อนี่แหละ ตายไปเรื่อย ยังอยู่สาม อีกบ่โดนก็ตายดอก นั่นแหละ เอา พอ